गुड मॉर्निंग स्टूडेंट्स इवा रोजन मैं चा पदजाल विभाग चुप्क इवी चयी सारी टेस्ट बुक चूडना पदजाल कल की रे विभागा जरिंदम अंदर मोदी आ रो आनी मोदी आ कमेंटे क्रिंद पदाल सर अर्थाचे पदा गुर्ति मन की जरिए प्रश्न दाने कन की आर पदाली वाट की संबंधी प्रतिदा की मूड़ मूड़ पदा इव जी वाट पदमे दाखिल सर समाधान वाट मन गर्ति चूदा नीन वाट बोर्ड मेन रास चूड़ना क्रिंद पदाल सर अर्थाचे पदा गुर्ति मन की जरिए वाट बोर्ड मेन रास चूँ मोटमोदी ग्रामम पदम्मा ऊर पामरम सुरतम मूड पदार वाट ग्राम अने पदा सर अर्थम्चे पदमे चपाले ऊरना पामरमुना सुरतमुना वेरी गुड ऊर का मन दी गुर्ति अना कदा कड़ मन सुना चूदा चूदा ऊर ग्राम तरह रो प्रश्न काटु अने प्रश्न ना काटु अने पदम्चा अंजनम करचुट कलहिंचु चपड़ी करचुट करेक्ट आंसर काटु करचुट तरवा मूडवदी ऊर अने पदम्चर ना दी पुट देशम ग्राम मूड पदार ऊर अने पदा की सर समाधानी रईट ग्राम अडरलैन वीडियो सुना चुटें पेनल तो पाने पदा अर्धा अड़ना अर्ध सर अर्थम रुद्धु राचु सर्पम वेरी गुड सर्पम आंसर दी समाधान तरवा महिमा अने पदम्चा शूलमु गोपतन इंद्रजालम मूड पदार्चा ये सर समाधान सर पदमे सर अर्थमेंटी वेरी गुड गोपतन इक सुना चुटे तरवा आरवदी साधु अने पदम्चर ना दी प्रकन मुनि गोपवाड़ जतगाड़ी मूड पदा इव जी वाट सर समाधानी साधु अंटे मुनि ओकेना इला वाट गुर्ति सुना चुटें चुट सोना मोटमोदा की ग्रामने दाखी ऊर काटने पदा की करचुटनी ऊर अने पड़े पदा ग्रामनी पाने पदा की सर्पम महिमा अने पदा गोपतन साधु अने पदा की मुनि अने सर अर्थाचे पदन रईटना इंद्र तो मन की पदजाल मोदी आ विभाग पूर्तना नैक्स्ट मन रो आक ओके ना पदजाल में रो आ विभाग चूड़ा बोर्ड वेपारी मुझे पुस्तक चूड़ना पदजाल में रो आ विभाग मन टेस्ट पुस्तक में पन्मदो पेजी इव जी कदा रेट अंदर रो आ चूड़ना क्रिंदी माटल को नानार्था चदवी क्रिंदी माटल को नानार्था चलदा चलवी का नानार्था चलदा मन कोई पदार आ पदार नानार्था प्रकन इव जी चलदा चूँ मोटमोदी शब्दमु शब्दमू नानार्थाल की पर्याय पदाल तेड़े पर्याय पदमेंटे अदे अर्धम पदा उठाइम्मा नानार्थाले वेर वेर अर्धाटन ओकेना वेर वेर वस्तु अदे पेर तो पीलस्ता और पेर तो वेर वेर वस्तु पीलिस्ते नानार्थम हो वेर वेर अर्धा नानार्था रेट चूँ शब्दमने पदा की मन की नानार्थल एमेंटे चूडम्मा ध्वनि व्याकरण शिक्षितमट ध्वनि व्याकरण शिक्षितमट व्याकरणबद्ध चपबड़न मटन अर्थम दाने शब्दमंटर तरवा रोवद भद्र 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 अंटे गंगा नदी भद्र अंटर ना गंगा नदी शुभमु बंगारमु गंगा नदी भद्र अंटर भागीरथ नुंचे तीसुकुराबडिंदि काबट्टी दानि भागीरथि अनि भद्र अंटर तरह शुभमुनि कूडा भद्र अंटर भद्र अंटे शुभमु अनि अर्थम बंगारमुनि कूडा भद्र अने पेरु तो पिलुस्तारट तर्वात मूडवदि काटु काटु अने पदानिकि नानार्थालो करचुट अनि ओक अर्थम మాడి అడుగంటి పోటం ఏదైనా ఒక పదార్థాన్ని పొయ్యి మీద పెట్టి మనం ఎక్కువగా మంట వేసాం అనుకోండి ఆ వేడికి లోపలన పదార్థం బాగా మాడిపోయి అడుగంటి పడుగున పెచ్చులాగా అడ్డుకుపోద్దన్నమాట దాన్ని కాటంటుకుపోయిన అంటారు ఓకేనా మాడి అడుగంటుట గాయాని కూడా కాటు అంటే గాయాని కూడా కాటు అంటారమ్మ రైట్ తర్వాత నాలుగోది పాము రుద్దు రాచు సర్పము పాము అంటే రుద్రం
జాగ్రత్త రుద్రం అంటే ఒకవేళ కాలు గిన ఎక్కడ దెబ్బ తిరిగింది అనుకో దాని మీద మందు వేసి ఇలా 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 రుద్దారు అనుకో దాన్ని పామడం అంటారు జాగ్రత్తగా పామురా బాగా పామురా అంటారు తర్వాత రాచు ఇలా రాయడానికి కూడా పామడం అంటారు సర్పాన్ని కూడా పామంటారు ఓకేనా రైట్ తర్వాత ఐదవది నాలుగు ఐదవది సాధువు అనే పదానికి నానార్థాల్లో ముని మంచివాడు వడ్డీకిచ్చి బ్రతుకువాడు మునిని సాధువులు అంటారు సాధు స్వభావం కలిగినవాడు సాధువు అంటే మంచివాడిని సాధువురా పాపమాడు సాధుజీవిరా అంటారు ఓకేనా మంచివాడిని సాధువు అంటారు వడ్డీకిచ్చి బ్రతికేవాడిని కూడా సాధువు అనే సందర్భం అనే పేరుతోనే పిలుస్తూ ఉంటారు అన్నమాట రైట్ అన్న ఈ విధంగా మనం ఈ పదాల నానార్థాలను మనం ఇప్పుడు చదువుకుందాం ఓకేనా అందరూ వీటిని రాయాలి చదవాలి ప్రాక్టీస్ చేయాలి రైట్ అన్న ఇందులో మనకి పదజాలం అనే విభాగానికి సంబంధించి రెండో ఆ విభాగం పూర్తయిపోయినా నెక్స్ట్ క్లాస్లో మనం సృజనాత్మకత చెప్పుకుందాం ఓకేనా ఇప్పటి క్లాస్లో మనం సృజనాత్మకత అనబడి ఆ విభాగం మనం చెప్పుకుందాం చూడండి సృజనాత్మకతలో ఏమి ఇచ్చాడమ్మా ఒక ప్రశ్న ఇవ్వడం జరిగింది ఆత్మరక్షణ లాంటి కథ ఇంకోటి నీకేమైనా తెలుసా వాటి గురించి వివరించు అని చెప్పి మనకి ప్రశ్న ఇవ్వడం జరిగిందనమాట రైట్ చూడండి నన్ను బోర్డు వైపు చూడండి ఆత్మరక్షణ లాంటి కథ ఇంకోటి నీకేమైనా తెలుసా వాటిని గురించి వివరించండి వివరించు అని ఇచ్చాడు ఓకేనా నేను మీకు కథ చెప్పానమ్మా చూడండి ఎలా ఉందో పూర్వము ఒక గురువు గారు తన దగ్గర ఉన్నటువంటి శిష్యులను కూర్చోపెట్టుకొని అన్ని ప్రాణుల యందు ఈ ప్రకృతిలో కూడా సమస్త ప్రకృతిలోనూ భగవంతుడు ఉన్నాడని ఆ భగవంతుడిని దర్శించి తరించిన వాడే గొప్పవాడవుతాడని బోధిస్తాడు గురువు ఏం చేస్తాడు నాయన భగవంతుడు అందరిలో ఉన్నాడా నీలో నాలో అందరిలోనూ ఉన్నాడు ప్రకృతిలో ఉన్న అన్ని జీవుల్లో అన్ని ప్రాణుల్లోనూ ఉన్నాడు ఆ భగవంతుడు దర్శించిన వాడే గొప్పవాడు అవుతాడని చెప్పి గురువుగారు తన వర్ధమైన శిష్యుడికి బోధించడం జరుగుతుంది అప్పుడు తన వర్ధమైన శిష్యుల్లో ఒక అతను యజ్ఞం చేయడానికి కట్టెలు అంటే సమిధలు అంటారు యజ్ఞంలో వేసేవాటిని ఆ సమిధలు తీసుకురావడం కోసం నుంచి అడవికి ప్రయాణం అవుతాడు ఇలా అడవికి ప్రయాణం అవ్వగా దారి మధ్యలో ఒక్కసారిగా ప్రమాదం అని చెప్పి ప్రజలు కేకలు వేస్తూ మదపటేనుకు అదుపు తెప్పినది అది ప్రజల మీదకి వస్తుంది పారిపోండి పారిపోండి అంటూ పెద్ద పెద్ద కేకలు వేయటం జరుగుతుంది ఆ కేకలను వింటాడు విన్నా కానీ శిష్యుడు మాత్రము తన నిలబడ్డ ప్రదేశం చెట్టు పరిగెత్తకుండా భయపడకుండా నిలబడి చూస్తూ ఉంటాడు ఆ మదపటేనుగు అత్యంత కోపావేశంతో క్రోధావేశంతో పరిగెడుతూ వస్తుంది వస్తున్న ఏనుగును చూసిన శిష్యుడు ఆ ఏనుగులో భగవంతుడు ఉన్నాడని చేతులెత్తి నమస్కరించడం జరుగుతుంది కానీ ఆ ఏనుగుపై కూర్చున్న మావటివాడు ప్రమాదం పారిపోండి ప్రక్కకి వెళ్ళిపోండి ఏనుగుకి ఎదురుగా నిలబడవద్దు అని ఎంత చెప్పినా కానీ శిష్యుడు మాత్రం తను ఉన్న ప్రదేశం నుంచి ఎటు కదలకుండా తన నిలబడే ప్రదేశం దగ్గర నిలబడి చేతులెత్తి నమస్కరించడం జరుగుతుంది అయితే ఆ ఏనుగు ఏం చేస్తుంది వేగంగా వచ్చి తన దగ్గర తొండంతుడు ఆ పిల్లాడిని చుట్టి ఆ శిష్యుని చుట్టి ఇసిరి పక్కకు పడేస్తుంది ఇసిరి కొడుతుంది దాంతో బాగా గాయాలతో దెబ్బలు తగులుతాయి విషయం తెలుసుకున్న గురువుగారు అవి ఆ శిష్యుడికి వైద్యం చేయించి నాయన ఎందుకు అలా ఒకే చోట నిలబడి ఉన్నావు ఎందుకు పారిపోలేని చెప్పి అడుగుతాడు దానికి ఆ శిష్యుడు గురువుగారు వస్తున్నటువంటి ఏనుగులు నేను భగవంతుని చూశాను అందుకే చేతులెత్తి నమస్కరించానంటాడు అప్పుడు గురువుగారు అంటే నాయన వచ్చే ఏనుగులోనే కాదు ఏనుగుపై కూర్చున్న మావటి వాళ్ళు కూడా భగవంతుడు ఉన్నాడు కదా ఆ భగవంతుడు వెళ్ళిపో ప్రక్కకి వెళ్ళిపోండి మార్గానికి ఎదురుగా ఉండదని చెప్పాడు కదా మరి ఆ భగవంతుని యొక్క ఆజ్ఞని ఎందుకు పట్టించుకోలేదు అని చెప్పి ఎందుకు వినలేదు వినాల్సింది కదా అలా విని ఉన్నట్లయితే ఆజ్ఞను విన్నట్లయితే అలా చేసి ఉన్నట్లయితే నీకు దెబ్బలు తగిలేవి కాదు కదా అని చెప్పి ఆత్మరక్షణ గురించి విద్యార్థికి చెప్పడం జరుగుతుంది ఇది మనకున్నటువంటి మనకు తెలిసినటువంటి కథ అన్నమాట ఓకేనా అందరు రాస్తారా చూడండి బోర్డు మీద రాశాను పూర్వం ఆ గురువుగారు తన దగ్గర ఉన్న శిష్యులకు ఈ భూమి మీద ఉన్న అన్ని ప్రాణుల్లోనూ సమస్త ప్రకృతిలోను భగవంతుడు ఉన్నాడని ఆ భగవంతుని తరించిన వాడే గొప్పవాడవుతాడని బోధిస్తాడు తన వర్ధన్న శిష్యుల్లో ఒకడు యజ్ఞానికి సమిధలు తీసుకుని రావడానికి అడవికి ప్రయాణమవుతాడు దారి మధ్యలో ఒక్కసారిగా ప్రజలు ప్రమాదం పారిపోండి మదపటేనుగు అదుపు తప్పి పరిగెడుతుంది అని కేకలు వేస్తూ పరుగులు తీయడం చూశాడు కానీ తాను మాత్రం తను నిలబడిన ప్రదేశం నుండి కదలలేదు ఏనుగుపై కూర్చున్న మావటివాడు ప్రమాదం ఏనుగుకు ఎదురుగా ఉండరాదు ప్రక్కకు వెళ్ళండి అని అరవసాగాడు
శిష్యుడు మాత్రం తాను నిలబడిన ప్రదేశం నుండి ఏమాత్రం కదలక వచ్చే ఏనుగుకు నమస్కరించాడు. కానీ ఆ ఏనుగు తన తొండంతో శిష్యుడిని చుట్టి విసిరి కొట్టింది. అప్పుడు ఆ శిష్యుడికి బాగా దెబ్బలు తగిలాయి. విషయం తెలుసుకున్న గురువుగారు శిష్యుడికి వైద్యం చేయించి ఎందుకు అలా నిలబడ్డావని ప్రశ్నించాడు. దానికి శిష్యుడు, ఏనుగులో దేవుడున్నాడని నమస్కరించానన్నాడు. దానికి గురువుగారు, నాయన, ఏనుగు మీద ఉన్న మావటి వాడిలో కూడా దేవుడున్నాడు కదా, ఆ దేవుని మా ఆజ్ఞను ఎందుకు పాటించలేదు, అలా చేసి ఉండాల్సింది అని ఆత్మరక్షణ గురించి తెలియజేశాడు అని రాస్తే సరిపోతుంది. ఓకేనన్నా, ఇది కథ అన్నమాట. రైట్, ఇంతటితో మనకి సృజనాత్మకత అనబడే విభాగం పూర్తయిపోయినన్న అందరూ, ఈ కథే కాదు మీరు కూడా సొంతగా కథలు కూడా నేను ఈ విధంగా ఉండే కథలు కొన్ని మీరు సొంతగా రాయొచ్చు, రాస్తారా? రైట్, మా ఇందరితో సృజనాత్మకత అనబడే అంశం అయిపోయింది నాన్న. తర్వాత మనం ప్రశంసా ప్రాజెక్టు పని గురించి చెప్పుకుందాం. రైట్మా, స్వస్తి. ఓకేనా, ఇంతకు ముందటి క్లాస్లో మనం ఏం చేస్తామంటే సృజనాత్మకత అనబడే అంశాన్ని చెప్పుకున్నానన్న. ఇప్పుడు ఇవి చేయండిలో ప్రశంస ప్రాజెక్టు పనులు అనబడే విభాగాన్ని ఇప్పుడు మనం చెప్పుకున్నాం. దానిలో మనకి ఒక ప్రశ్న ఇవ్వడం జరిగింది నాన్న. నీతిని తెలిపే కథలను సేకరించి పాఠశాల గోడపత్రికలో ప్రదర్శించండి అని ఇచ్చాడు మొట్టమొదటి ప్రశ్న మనకి. నీతిని తెలిపే కథలను సేకరించి పాఠశాల గోడపత్రికలో ప్రదర్శించడం ఇచ్చాడు నాన్న. ఇవి మీకు అందరూ కూడా, మన క్లాసులో ఉన్న అందరూ కూడా, ప్రతి ఒక్కరు కూడా ఒక్కొక్కడు కనీసం ఒక కథ మెయిన్, కనీసం ఒక కథ ఒక్కొక్కళ్ళు. ఓకేనా, మీరు ఏం చేస్తారంటే సండే మ్యాగజైన్లు వస్తుంటాయి మనకి వారాంతపు, ప్రతి వారం సండే మ్యాగజైన్, దాంట్లో నీతి కథలు ఉంటాయి. తర్వాత మనకి న్యూస్ పేపర్లో కూడా నీతి కథలు వేస్తూ ఉంటాడు. తర్వాత మ్యాగజైన్లో వస్తుంటాయి. మన లైబ్రరీలో కూడా పెద్ద బాలశిక్ష కానీ చిన్న బాలశిక్షలో కానీ నీతి కథలు ఉంటాయి మనకి. తర్వాత నీతి కథల పుస్తకాలు కొన్ని ఉన్నాయి మన లైబ్రరీలో. మీరు ఏం చేస్తాం, గ్రంథాలయానికి వెళ్ళి ప్రతి ఒక్కరు ఒక్కొక్కరు ఒక కథ సేకరించి ఆ కథ అంతా రాసి దాని కింద మీ పేరు, మీ క్లాసు వివరంగా రాసి మన స్కూల్లోని గోడపత్రికలు మీరందరూ కూడా అంటించాలి. అందరూ ప్రదర్శిస్తారా? మీరు చదువుతారు, మీరు రాస్తూ మీరు చదువుకుంటారు, మీరు తెలుసుకుంటారు, అవే చదివి మిగినాడు కూడా తెలుసుకుంటారు. రైట్ నాన్న, అందరూ కూడా నీతి కథలను సేకరించి పాఠశాల గోడపత్రికలో పెట్టి, ఇది మీకు ఇచ్చిన ప్రాజెక్ట్ వర్క్ అనమాట. రైట్మా, ఇంతతో మనకి ప్రశంసా ప్రాజెక్టు పనులు అయిపోయింది నాన్న. నెక్స్ట్ క్లాస్లో మనం ఏం చెప్పుకున్నాం, భాషను గురించి తెలుసుకుందాం చెప్పుకుందాం. రైట్మా, స్వస్తి. ఓకేనా, ఆత్మరక్షణ పాఠానికి సంబంధించి ఇవి చేయండి, మీరు భాష గురించి తెలుసుకుందాం విభాగం ఇప్పుడు మనం చెప్పుకోబోతున్నాం. అందరూ చూడండి, మా టెక్స్ట్ బుక్లో లాస్ట్లో ఉంది కదా, 19వ పేజీలో చివరిలో ఉన్నది. భాష గురించి తెలుసుకుందాంలో మొదటి ఆ క్రింది పదాలను చదవండి, పట్టిక ఆధారంగా పదాలను జతపరిచి వాక్యాలను పూర్తి చేయండి అని చెప్పి మనకి ఇవ్వడం జరిగింది. నేను వాటిని బోర్డు మీద రాసిన చూడండి, క్రింది పదాలను చదవండి, పట్టిక ఆధారంగా పదాలను జతపరచి వాక్యాలను పూర్తి చేయండి అన్నాడు. ఇప్పుడు మనం ఏం చేద్దాం, పట్టికలో ఉన్న పదాలు చదువుదాం. ముందు చూడండి, గీత నృత్యం నేర్చుకుంటున్నాడు, శాంత పాట వెళుతున్నాడు, గోపాలు బడికి చేస్తుంది, చంద్రం స్కూటర్ పాడుతున్నది, రామం ఆట దున్నుతున్నాడు, వాణి వీణ ఆడుతున్నాడు, రైతు పొలం వాయిస్తుంది, రాత్రి వెన్నెల కాస్తుంది. ఓకేనా, ఇప్పుడు మనం ఏం చేయాలంటే ఈ మూడు పదాలు కలిపితే వాక్యాలు అవుతాయి. చూద్దామా, చూడండి, మొట్టమొదటిది గీత నృత్యం నేర్చుకుంటున్నాడు, వెళ్తున్నాడు, చేస్తుంది, పాడుతున్నది, దున్నుతున్నాడు, ఆడుతున్నాడు, వాయిస్తుంది, కాస్తుంది. దీంట్లో ఇదే ఈ ఉన్నటువంటి ఈ క్రియలు ఏవైతున్నాయో వీటిలో గీత నృత్యం డాష్ వీటిలో ఏది సరైన సమాధానం దానికి? నేర్చుకుంటున్నాడు రైటా, వెళ్తున్నాడు రాయాలా, చేస్తుంది రాయాలా, పాడుతున్నది, దున్నుతున్నాడు, ఆడుతున్నాడు, వాయిస్తుంది, కాస్తుంది, వీటిలో ఏది రాయాలమ్మా? వెరీ గుడ్. నృత్యం చేస్తుంది, గీత నృత్యం చేస్తుంది, అంతేనా రాయాల్సింది? ఏనా అంతే కదా, నృత్యం చేస్తుంది. రాద్దాం, రాసిద్దాం ఒకసారి వాక్యము చూడండి. రాసుకున్నానా, గీత నృత్యం చేస్తుంది, నృత్యం చేస్తుంది, నీట్గా రాసుకున్నానా? గీత నృత్యం చేస్తుంది, రైట్. రెండవది శాంత, చూడండి,
శాంత పాట నేర్చుకుంటున్నాడు వెళ్తున్నాడు చేస్తుంది పాడుతున్నది దున్నుతున్నాడు ఆడుతున్నాడు వాయిస్తుంది కాస్తుంది శాంత పాటని వీట్లో ఏ సరైన సమాధానానికి పాట పాడుతున్నది రైట్ కదా రైట్ రాద్దామా ఎక్కడ ఉంది పాడుతున్నది ఇక్కడ ఉంది కాబట్టి ఇలా గీత కొట్టాలి ఓకేనా శాంత పాట పాడుతున్నది రాద్దామా రాసుకుందాం శాంత పాట పాడుతున్నది అయిపోయిందా తర్వాత గోపాల్ బడికి నేర్చుకుంటున్నాడు నేర్చుకుంటున్నాడు వెళ్తున్నాడు చేస్తుంది పాడుతున్నది దున్నుతున్నాడు ఆడుతున్నాడు వాయిస్తుంది కాస్తుందంట గోపాలు బడికి కాస్తుంది రైట వాయిస్తుంది రైట ఆడుతున్నాడు రైట దున్నుతున్నాడు రైట వెళ్తున్నాడు నేర్చుకున్నాడు రైట రైట్ వెళ్తున్నాడు గోపాల్ బడికి వెళ్తున్నాడు అదే కదా మనకి సరైన సమాధానం కాబట్టి వెళ్తున్నాడు గోపాల్ బడికి వెళ్తున్నాడు అని రాసుకోవాలి రాసుకున్నానా గోపాల్ బడికి వెళ్తున్నాడు ఓకేనా ఏం అర్థమైందో మీకు ఎలా రాయాలో చంద్రం స్కూటరు డాష్ దున్నుతున్నాడు చూడండి నేర్చుకుంటున్నాడు దున్నుతున్నాడు ఆడుతున్నాడు వాయిస్తుంది కాస్తుంది ఏది ఆన్సర్ సరైన ఆన్సర్ ఏంటి చంద్రం స్కూటరు వెరీ గుడ్ నేర్చుకుంటున్నాడు కదా రాద్దామా రాసుకున్నానా చంద్రం స్కూటర్ నేర్చుకుంటున్నాడు స్కూటర్ నేర్చుకుంటున్నాడు ఓకే అని ఇలా వాక్యాలు రాసుకోవాలి తయారు చేసుకోవాలి నెక్స్ట్ రామం ఆట దున్నుతున్నాడు ఆడుతున్నాడు వాయిస్తుంది కాస్తుంది ఆడుతున్నాడు రామం ఆట ఆడుతున్నాడు కదా రాద్దాం వాక్యం ఇక్కడ రాద్దాం రామం ఆట ఆడుతున్నాడు రైట్ నెక్స్ట్ వాణి వీణ దున్నుతున్నాడు వాయిస్తుంది కాస్తుంది వాణి వీణ కాస్తుందా వాణి వీణ దున్నుతున్నాడా వాణి వీణ వాయిస్తుందినా రైట్ వీణ వాయిస్తుంది వాణి వీణ వాయిస్తుంది ఓకేనా రాసేద్దాం ఇప్పుడే వాక్యాలు కూడాను వాణి వీణ వాయిస్తుంది రైట్ నెక్స్ట్ వన్ రైతు పొలం దున్నుతున్నాడు కాస్తుంది చెప్పాలి వెరీ గుడ్ రైతు పొలం దున్నుతున్నాడు రైతు పొలం దున్నుతున్నాడు రాసుకుంటున్నారా ఏనా అందరూ రాసుకోవాలి లాస్ట్ వన్ ఏంట్రా రాత్రి వెన్నెల కాస్తుంది రాత్రి పడికి వెన్నెల కాసేది రాసేసుకున్నానా రాత్రి వెన్నెల కాస్తుంది నీట్గా రాసుకోండి అర్థం అర్థం పిచ్చి పిచ్చిగా రాసుకోవద్దు అర్థం నీట్గా ఉండదు రాసింది మీకు అర్థం కాదు మీరు చదివేటప్పుడు ఒకసారి చూడండి వాక్యాలు ఎలా తయారైనాయో గీత నృత్యం చేస్తుంది శాంత పాట పాడుతున్నది గోపాలు బడికి వెళుతున్నాడు చంద్రం స్కూటర్ నేర్చుకుంటున్నాడు రామం ఆట ఆడుతున్నాడు వాణి వీణ వాయిస్తుంది రైతు పొలం దున్నాడు రైతు పొలం దున్నుతున్నాడు నాన్న దున్నుతున్నాడు రైతు పొలం దున్నుతున్నాడు రైతు పొలం దున్నుతున్నాడు రాత్రి వెన్నెల కాస్తుంది ఓకేనా ఇలా మీరు వాక్యాలు రాసుకోవాలి ఇందరితో మనకి భాష గురించి తెలుసుకుందని విభాగం కూడా అయిపోయిందన్నా ఆత్మరక్షణ పాఠానికి సంబంధించి పాఠం అయిపోయింది ఇవి చేయండి అన్ని విభాగాలు కూడా మనం చెప్పుకున్నాను రేపు క్లాస్కి వస్తూ వస్తే అందరూ కూడా తెలుగు వర్క్ బుక్స్ తెచ్చుకోండి దాంట్లో వర్క్ బుక్ చేద్దాం రేట్మా స్వస్తి